이야기는 어느 큰 숲에서 시작되었답니다. 이곳은 책에도 지도에도 나오지 않는 곳이었죠. 숲의 아침이 찾아오면 해님의 따뜻한 기운이 숲에 스며들어요. 안녕 친구들! 오늘도 마음이 따뜻해지는 하루가 되렴. 자, 내 기운을 보내줄게. 차차차차차! 흘러가던 구름도 가끔은 숲에서 멈춰 쉬기도 해요. 휴, 변신을 너무 많이 했어. 여기서 쉬었다 가야지. 구름이 지나가자 이번엔 비가 들렀어요. 쏘아쏘아싸 쏘아쏘아싸. 친구들 시원하지? 시원하다. 이번엔 누굴까요? 안녕 친구들. 이제 나랑 놀까? 싱싱싱 싱싱싱싱. 안녕. 안녕 우리 자연 친구들. 오늘도 재미난 하루가 될 거야. 숲에는 작은 집이 하나 있었어요. 이곳에 한 부부가 살고 있었죠. 부부는 아기가 태어날 날을 손꼽아 기다리고 있었답니다. 그런데 아기를 기다린 건 부부만이 아니었어요. 라차차차차차! 해의 따뜻함을 받은 아가야. 너는 온 세상을 따뜻하게 만들어 줄 거야. 아가야, 변신쟁이 구름처럼 매일매일 즐거운 아이가 되렴. 싱싱! 쌩쌩쌩쌩! 바람의 힘을 받은 아이는 어디로든 씩씩하게 갈 수 있단다. 쏘아쏘아싸. 아가야, 마른 땅에 내리는 빗방울같이 너는 소중한 아이란다. 아가야, 무지개의 힘으로 네 마음속에는 고운 빛이 자라날 거야. 빨주빨주 노초노초 파남파남 보보보보보보. 밤이 되어도 걱정할 것 없어. 언제나 달님이 있으니까. 우리 별들도 있어. 수많은 별들이 너를 지켜주고 있단다. 세상에서 반짝반짝 빛날 너를 기다리고 있어. 하늘과 땅의 모든 기운을 받고 너는 무럭무럭 자랄 거야. 우리들처럼. 숲의 모든 자연은 아기가 건강하게 태어나길 낮에도 밤에도 바랐어요. 그러던 어느 날 드디어 모두가 기다리고 기다리던 아기가 태어났어요. 엄마와 아빠는 아이에게 드림이라는 이름을 지어주었어요. 드림이는 무럭무럭 자랐답니다. 나무야, 잘 잤어? 잎이 젖어 있네? 아차가! 어젯밤에 비가 왔다 갔나 봐. 응, 목말랐던 참에 물을 듬뿍 마셨어. 그랬구나. 난 자느라 몰랐네. 널 깨우지 않으려고 보슬보슬 왔대. 와, 오늘은 하늘에 구름이 하나도 없다. 구름이 하나도 없다고? 그럼 섭섭하지. 간다 간다. 여기 구름이 간다. 구름아! 안녕 드림아. 구름아! 오늘은 또 어제랑 다른 모습이네? 양 같아. 그럼 나는 변신대장 구름. 나야 어제도 구름, 오늘도 구름, 내일도 구름이지만 나는 무엇을 하든지 변신할 수 있어. 에이, 설마. 진짜라니까. 그럼 공룡으로 변신할 수도 있어?
기다려봐. 구르구르구르구르구르 구르릉 뿅뿅. 어때? 우와, 공룡이다. 이건 어때? 구르르 뿅뿅 구르르 뿅뿅 변신. 우와 구르르 뿅뿅 구르구르구르구르구르 구르르 뿅뿅 변신. 대단해. 역시 변신하면 구름이야. 드림이는 큰 숲에서 구름, 바람, 비, 나무, 자연 친구들과 즐거운 하루하루를 보냈답니다. 오, 두리마, 그 모자 멋진데? 멋지지? 엄마가 만들어주신 거야. 어때? 어울려? 멋져. 나한테 멋져. 어울려. 나한테 어울려. 모자 돌려줘. 내 모자. 가지마. 내가 모자 번개. 우다깡깡 번개. 수아 빗물. 수아 빗물. 초록초록 나무 초록초록 나무. 둥실둥실 달리니 하품을 하면 반짝반짝 별들이 반짝이네. 옹기종기 모였던 친구들아 안녕. 내일도 재미있게 놀아보자. 그러던 어느 날이었어요. 드림이 가족은 큰 숲을 떠나게 되었습니다. 헤어지는 일은 슬프지만 너무 슬퍼하지 않을래. 이곳의 모든 친구를 잊지 않을 거야. 드림아, 응? 우리가 떨어져 있어도 서로 잊지 않는다면 우린 언제나 친구야. 그 후로 큰 숲에 변화가 생겼습니다. 큰 숲은 계속 줄어들었고 결국 작은 숲이 되었습니다. 공장과 건물, 자동차는 계속 많아졌습니다. 힘들어. 너무 더워. 목말라. 내 잎이 다 말라버릴 것 같아. 혜야, 네가 장난치는 거니? 아니야. 내가 장난친 거 아니야. 얼마 전에는 북극곰도 내가 자기들이 사는 큰 얼음을 녹여버려서 살 곳이 없어졌다는 거야. 이런 일이 왜 생기는지 나도 겁이 나. 얘들아, 나 너무 힘들어. 이곳으로 오다가 갑자기 내 빗방울들이 와락 쏟아지는 거야. 근데 멈추질 못하겠더라고. 집이 물에 잠기고 강아지가 막 떠내려가고 자동차도 자전거도 다 물에 잠겼는데 멈출 수가 없었어. 내가 왜 이러지? 어떡해. 무서워. 나도 걱정이야. 얼마 전에 내가 엄청난 바람을 만든 거 있지. 나무도 뽑아버리고 집도 번쩍 들어올려서 멀리 날려버렸어. 내가 봐도 진짜 내가 무서웠다고. 하지만 내가 일부러 그런 거 아니야. 나도 모르게 그렇게 된 거라고. 바람아, 그거 알아? 이번에 강 건너 큰 숲에 비가 하나도 오지 않았대. 지나오다 보니까 거기 나무들이 바짝바짝 말랐더라고. 동물들도 물이 없어서 힘들어해. 갑자기 덥고, 갑자기 춥고, 갑자기 휘몰아치고, 갑자기 퍼붓고. 이건 우리 자연한테 무슨 일이 생긴 게 분명해.
우리 이야기를 들을 수 있는 사람이 있다면 알 수 있을 텐데. 사람들이라면 저기 큰 마을에 많잖아. 우리 얼른 가보자. 여보세요? 저 쌩쌩 바람이에요. 내 이야기 들려요? 내가 해볼게. 저 변신대장 구름이에요. 제 이야기 좀 들어주세요. 우리 이야기를 못 듣는 거야? 이렇게 사람들이 많은데 아무도 우리 이야기를 들어주지 않아. 저기 바람아, 우리 노래를 불러볼까? 그 노래 있잖아. 드림이가 만든 노래. 아, 드림이가 만든 노래? 그래, 드림이라면은 우리의 노래를 들을 수 있을 거야. 좋아, 우리 해보자. 똥 따따 쿵따 쿵쿵 따따 쿵따 똥 따따 쿵따 쿵쿵 따따 쿵따 으라차차 햇님이 기지개를 켜면 싱싱 바람이 불어오네. 옹기종기 모두 들판으로 모여 친구들을 하나씩 불러보자. 뭉게뭉게 구름 뭉게뭉게 구름 우당탕탕 번개 우당탕탕 번개 이 목소리는 수와 빗물 초록초록 나무 초록초록 나무 둥실둥실 달님이 하품을 하면 반짝반짝 별들이 반짝이네. 옹기종기 모였던 친구들아 안녕. 내일도 재미있게 놀아보자. 바람아, 구름아, 바람과 구름은 그동안 숲과 마을에 일어났던 일들을 모두 이야기해 주었어요. 우리 자연 친구들이 많이 아팠구나. 너희가 그렇게 힘들었다니. 내 마음도 아파. 드림아, 네가 우리 이야기를 들어주니까 기분이 나아졌어. 맞아. 사람들이 우리 얘기를 들어주지 않아서 답답했어. 우린 친구잖아. 그래, 친구. 그리고 너희 이야기를 들어줄 친구들은 더 있을 거야. 진짜? 우리와 친구가 되고 싶은 사람이 있을까? 물론이지. 분명 있다고. 나랑 같이 자연의 친구가 되고 싶은 사람들을 한번 찾아보자. 좋아, 우리 함께 찾아보자. 얘들아! 내 힘찬 기운도 가져가렴. 으라차차 으라차차차 차차차! 내 무지개의 색색깔 기운도 받아줘. 빨주 노초 파남 보보보보보. 자연과 친구가 되고 싶은 사람을 찾고 있어요. 비밀의 노래를 알려줄게요. 바람처럼 달리고 싶은 사람 같이 가자. 쌩쌩쌩 한 박자 쉬고 다시 한번 힘차게. 구름의 변신을 보고 싶은 사람 같이 가자. 나! 빗방울의 연주를 듣고 싶은 사람 같이 가자. 나! 자연과 친구가 되고 싶은 사람 모두 모여라. 비밀의 노래를 알려줄게. 따따 쿵따 쿵쿵 따따 쿵따 으라차차 햇님이 기지개를 켜면 싱싱 바람이 불어오네. 옹기종기 모두 들판으로 모여 친구들을 하나씩 불러보자. 뭉게뭉게 구름 뭉게뭉게 구름
수아 빗물 수아 빗물 초록초록 나무 초록초록 나무 둥실둥실 달리니 하품을 하면 반짝반짝 별들이 반짝이네. 옹기종기 모였던 친구들아 안녕. 내일도 재미있게 놀아보자. 와, 멋지다. 너희들 정말 굉장한데? 자연의 목소리에 귀 기울이고 들을 수 있는 친구들이 정말 많이 생겼어. 우와! 나처럼 기운 센 친구들이구나. 으라 차차차! 이제부턴 내 빗방울이 더 신날 것 같아. 수아 수아 싸. 신난다. 내일은 새로운 변신 보여줄게. 구루구루구루 변신. 바람이 솔솔 지나가도 쌩쌩 지나가도 인사하기. 솔솔 싱싱싱싱. 너희들 노랫소리에 내 무지개가 활짝 열렸어. 빨주 노초 파나 보보보보보. 고마워 드림아. 자연의 친구들이 많아졌어. 내 친구도 더 많아진 걸? 자연의 친구는 내 친구니까. 그렇지 친구들. 우리 모두 친구야. 친구가 있다는 건 정말 기분 좋은 일이에요. 여러분도 그렇죠? 자연의 친구들이 많아지면 자연은 더욱 아름다워진다고요. 으라차차 햇님